สวัสดีครับพ่อแม่พี่น้องสู่ผู้สู่คนนะครับเนาะครับ ครับ มาแล้วครับ ตอนนี้ครับ สำหรับตัวเลขครับ ตัวเลขลาวพัฒนาเด้อครับเด้อครับ งวดประจำวันที่ 26 แล้วครับ เป็นของเจ๊ใหญ่เนาะครับเนาะครับ เจ๊ใหญ่งวดที่แล้วนี่ก็จุกคือกันล่ะครับ งวดที่แล้วเนาะครับเนาะครับ ทางเจ๊ใหญ่ครับ เจ๊ใหญ่ให้รูด 1 อย่างเดียวครับ 1 ตัวเดียวครับ สำหรับงวดวันที่ 23 วันที่ 23 สิงหาครับ สำหรับเจ๊ใหญ่รูดไปที่ 1 ครับ 11 33 22 01 02 03 ครับ อันนี้เป็นสูตรใหม่ของเพิ่นครับ สูตรนี้เพิ่นว่าบ่แม่นครับ ลองมาสูตรเก่าเพิ่นครับ เอาสูตรเก่าเพิ่นไปเนาะครับเนาะครับ เพิ่นส่งมาแล้วครับ สำหรับชุดนี้ครับ สำหรับตัวเลขของเพิ่นก็จุกคือกันล่ะครับ สำหรับเจ๊ใหญ่เมืองทองครับ ครับ เพิ่นก็ว่าอยู่ครับ สำหรับเลขคำนวณเนาะครับเนาะ เลขสูตรเลขคำนวณก็มีเข้ามีหลุด เพิ่นก็ทำใจครับ สำหรับตัวเลขเนาะครับเนาะครับ เพิ่นฝากความมาก็ว่าขอโทษขออภัยเอฟซีสู่ผู้สู่คนแหน่ครับ สำหรับตัวเลขก็มีเข้ามีหลุดเป็นของธรรมดาเด้อครับเด้อครับ เพิ่นว่าครับ เลขสูตรเลขคำนวณเนาะครับเนาะครับ เอา เพิ่นก็สิจุกของเพิ่นคือกันล่ะครับ ครับ นี่เป็นชุดงวดที่แล้วเด้อครับเด้อครับ งวดที่แล้วเพิ่นให้ไปที่ 1 ครับ จับ 11 อย่างเดียวเลยครับ 1 เป่าอย่างเดียวล่ะครับ เป่าอย่างเดียวครับ ครับ สำหรับเลขมีหกคู่ครับ เลขสามตัวก็มีสามคู่ครับ หลุดหมดครับ เพิ่นเน้นไปที่ 1 แหละครับ เลขที่ออกงวดที่แล้วก็ เลขที่ออกงวดที่แล้วเป็น 82 บ่ครับ 8254 เนาะครับเนาะครับ 8254 ครับ ไกลกันอยู่ครับ บ่มี 2 จักตัว มีแต่เบิ้ล 2 อย่างเดียวนี่ครับ ตัวเดียวนี่ครับ ของเพิ่น 54 82 82 กับ 54 ครับ บ่เข้าจักตัวละครับ เอา มาตามต่อละครับ ครับ ก็เป็นเรื่องธรรมดาคือว่าล่ะครับ สำหรับตัวเลขเด้อครับเด้อครับ ก็ขอโทษขออภัยเอฟซีเพิ่นว่าครับ ก็สำหรับเลขเจ๊ใหญ่ชุดงวดวันที่ 26 วันจันทร์ครับ วันจันทร์นี่บ่เคยหลุดครับ งวดที่แล้วหลุด 2 ครับ หลุด 2 วันพุธวันศุกร์หลุดครับ วันจันทร์เข้าครับ วันจันทร์ของเจ๊ใหญ่เข้าเด้อครับเด้อครับ งวดที่แล้วครับ งวดนี้มาเบิ่งครับ ไปต่อคือเก่าครับ สำหรับวันจันทร์เด้อครับเด้อครับ ฝากติดตามไปเด้อครับ กดไลค์กดแชร์ให้นำแหน่ครับ ครับ เพื่อมีกำลังใจเนาะครับเนาะครับ สู้กันต่อไป สำหรับเลขหลุดครับ เพิ่นก็ว่าท้อคือกันล่ะครับ ครับ เป็นลาวเนาะครับเนาะ ลาวพัฒนาครับ ลาวพัฒนาครับ ประจำวันที่ 26 ครับ วันที่ 26 สค. สำหรับตัวเลขรูดเจ๊ใหญ่มา เพิ่นว่าเอาตำราเก่าสูตรเก่าครับ เบิ่งเด้อครับเด้อครับ เบิ่งไปนำกันครับ พิจารณาไปนำกันครับ บ่ถืกบ่ควรอะไรก็ติชมเลยครับ ทางช่องครับ ยอมรับล่ะครับ ยอมรับคำติชมเนาะครับเนาะครับ เอา สำหรับเลขเจ๊ใหญ่รูดไปที่ 2 ครับ 2 กับ 7 เด้อครับเด้อ 2 กับ 7 อ๋อ เพิ่นให้มาเลข 4 ตัวนำครับ เลขวินเพิ่นครับ เอาไปจับลองเบิ่งนะครับเด้อ เลข 4 ตัว เลข 4 ตัว 2 1 3 7 ครับ 2137 ครับ 1 2 3 ก็ว่าไปครับ เลขเบิ้ลของเพิ่นครับ ชุดนี้เพิ่นให้เบิ้ลมานำครับ มี 22 22 กับ 77 ครับ มาสูตรเก่าของเพิ่นครับ ซ้อมเบิ่งครับ กะสิมีผลแน่กะเลขจับคู่ของเพิ่นล่ะครับ เพิ่นมาให้มาเนาะครับเนาะครับ สำหรับจับคู่ครับ ทางเจ๊ใหญ่จับคู่มากะมี 71 71 72 กลับเอาเด้อครับเด้อครับ 72 75 ครับ ไปกลับเอาครับ 71 72 75 ครับ อันนี้สำหรับ 7 ครับ สำหรับ 2 เพิ่นให้มา 20 ครับ 20 002 ก็ว่าไปครับ 27 27 มีแล้วเนาะครับเนาะ เพิ่นให้มา 27 มีแล้ว โอ้ เพิ่นให้ 24 ครับ เพิ่นให้ 24 24 28 28 20 24 28 ครับ 20 24 28 งามครับ สำหรับเลข 2 ของเพิ่นครับ ก็เลข 3 ตัวมี 2 หางครับ เพิ่นให้มา 2 หางเด้อครับเด้อ ครับ ชุดนี้เลข 2 ตัว 3 ตัว 3 ตัว มี 1 2 3 จับไปครับ 1 2 3 3 2 1 ก็ว่าไปเนาะครับเนาะ ครับ กลับเอาเด้อครับเด้อครับ ซื้อหมดคู่ตัวนี่ก็ถือว่าโต๊ดเลยครับ ถือโต๊ดเนาะครับเนาะ ครับ 5 6 7 อ๋อ เพิ่นให้แต่เบิ้ลมาอย่างเดียวเลยครับ เอ้า อันนี้เป็นชุดของเจ๊ใหญ่ครับ ชุดของเจ๊ใหญ่เมืองทองครับ ครับ งวดนี้แหละครับ มื้อแลงนี่เนาะครับเนาะ ครับ เอาไปโชคไปหมาน ไปร่ำไปรวยเด้อครับเด้อครับ ขอขอบคุณหลายๆ นะครับเด้อ สำหรับการกดไลค์กดแชร์ครับ เก่งไปที่ 7 ครับ เลขวิน 2137 ครับ 2137 ก็สิแม่นตัวนี้แหละครับ ตัวเก่งของเพิ่นเนาะครับเนาะ ครับ 1 2 3 นี่ครับ เพิ่นมาแนวทางนี้ครับ ก็อย่าลืมเลขเบิ้ลเด้อครับเด้อครับ เลขเบิ้ล เลขเบิ้ลของเพิ่นครับ เบิ้ลไปเลยครับ เบิ้ลก็มี 22 กับ 77 แหละครับ 22 กับ 77 เนาะครับเนาะ ครับ ครับ สำหรับตัวกลุ่มเด่นของเพิ่น เพิ่นเด่นมากกับ 72 เนาะครับเนาะ ครับ 72 72 รอง 20 นะครับเด้อ ครับ ตัวรองของเพิ่น รองไว้ครับ อันนี้เป็นชุดเจ๊ใหญ่ครับ เจ๊ใหญ่ เจ๊ใหญ่เมืองทองครับ ครับ เอา แคปหน้าจอไว้เลยครับ สำหรับชุดเด็ดๆ เด่นๆ ครับ ครับ ก็กดติดตามไว้นะครับเด้อครับ เพื่อมีเลขเมืองนอกครับ เลขเมืองนอกอาจสิมาครับ คิดว่ามื้อนี้ เพราะว่าเพิ่นโทรมาบอกแล้วครับ ว่าเลขเมืองนอกสิมาครับ กดติดตาม กดไลค์ กดแชร์ไว้ครับ ครับ เลขเมืองนอกนะครับเด้อครับ เลขลาวเมืองนอกครับ สำหรับเลขรัฐบาลไทยก็สิออกไปติดๆ กันล่ะครับ มาหมดทุกอย่างแล้วครับ ซุมื้อนี้ครับ มื้อนี้มาหมด ทั้งเซียนนอนนาก็มาครับ เจ๊ใหญ่ก็มาเนาะครับเนาะ ครับ กดติดตามไว้ครับ เพราะว่าก็สิได้ลงเลขใหญ่ครับ เลขรัฐบาลเนาะครับเนาะ อันนี้เป็นลาวครับ ครับ ผู้ละบาท 2 บาทเด้อครับเด้อครับ อันนี้เป็นเลขรายวันเนาะครับเนาะ ครับ สำหรับผู้มักครับ ผู้ขัดก็ผ่านเด้อครับเด้อครับ ทางช่องก็เสนอเป็นเพียงแนวทางเนาะครับเนาะ แนวทางครับ เพื่อผู้มักล่ะครับ มีคนมักอยู่ คิดว่าครับ ครับ สำหรับลาวงวดวันที่ 26 ครับ เจ๊ใหญ่เพิ่นให้รูดไปที่ 2 กับ 7 ล่ะครับ เด่น 7 นะครับเด้อครับ 2137 ครับ 2137 เพิ่นจับไว้ข้างเทิงพุ้น 37 ครับ 37 73 ครับ เพิ่นบ่ได้เอามาข้างล่างเนาะครับเนาะ ครับ เอา โชคๆ หมานๆ เด้อครับเด้อครับ ร่ำๆ รวยๆ สู่ผู้สู่คนครับ ครับ สำหรับคลิปนี้ก็บ่มีหยังหลายล่ะครับ พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้สวัสดีครับ